AI 주식 어디에 주목해야 할까요? 2025년 가장 큰 성장이 기대되는 8개 기업을 정리했습니다. 첫째, 마블 테크놀로직 데이터 센터 맞춤형 반도체로 AI 인프라 핵심 기업. 둘째, 서비스나우 AI 자동화로 기업 워크플로우 혁신. 셋째, 팔란티엇 방대한 데이터 분석과 의사결정 지원. 넷째, 어도비 포토샵과 프리미어의 생성형 AI 파이어플라이 탑재. 다섯째, 시놉시스 AI 기반 칩 설계 혁신. 여섯째, 크라우드 스트라이크 AI로 사이버 위협 실시간 차단. 일곱째, TSMC 세계 최대 파운드리 엔비디아 애플 칩 생산. 여덟째, 알파벳 구글 클라우드와 제미니 모델로 AI 전 분야 확장. AI 흐름을 읽는 건 선택이 아니라 필수입니다. 이상 더 쉽고 깊은 AI 지식 채널 팟사이트였습니다.